ลาวว่าเมียลาวป๋าพะนะ เป็นนำเจ้านั่นล่ะ เมียข้อยเลยป๋าพะนะ เอ้า ข้อยก็นั่งงงอยู่ โอ้ย สิมาเป็นนำข้อยจั่งใด๋ ข้อยบ่ได้ไปยาดเอาเมียเจ้ามาแหม ข้อยก็เลยว่าจั่งซี้ เป็นนำเจ้านั่นล่ะ มาหลอกขายครีมให้เมียข้อยพะนะ เอ้า ข้อยบ่ได้ขายครีมจักเทื่อเด้อ มาว่าจั่งใดเดี๋ยวนี้ เมียข้อยมันสั่งมาใช้ มันคิดว่ามันผู้งามคือใดบุพะนะ มันก็เลยไปเล่นบ่าว มันไปเล่นบ่าวมันละได้อีหลีพะนะ ไปนำบ่าวออดหลอดพะนะ เจ้าต้องรับผิดชอบพะนะ อ้าว มาซ่างเว้าแท้บาดนี้ สิให้ข้อยรับผิดชอบจั่งใดเหล่า สิให้ข้อยไปนำเอาเมียเจ้ามาคืนซั่นบ่ ข้อยก็เลยว่า โอ้ย จักข้อยสิสูน จักข้อยสิว่าจั่งใดดอก แต่ละมื้อละเว็นจักว่าข้อยสิเจออีหยังแหน่เดี๋ยวนี้ จักว่าสิเจอคอมเมนต์ จักสิเจอคนพิมพ์เข้ามาว่าให้เด้อเดี๋ยวนี้ โอ้ย อันครีมอีหยังก็สิมาดีคักดีแน่แท้ เป็นครีมวิเศษซั่นบ่ เฮ็ดให้คนป๋าผัวได้ปานนั้นเลยบ่ โอ้ย มันบ่แม่นครีม อันที่เว้าถึงนั่นก็นี่ละ อันนี้ละนี่ อันที่เว้าถึงอันนี้ละนี่ จุฬาเซรั่มเนี่ย